저는 뭐 도자기 참 아름다워서 즐겨보고서 또 이렇게 카메라에 잘 담습니다. 근데 전통 도자기라고 지금 여기 전통 장작가마 용연료 뭐 이렇게 막 돼 있는데, 요즘 이렇게 전통적으로 장작가마 그런 것들이 아직 작업하시는 분들이 많은가요? 제가 있는 문경에서는 전통적인 장작가마를 사용하시는 분들이 거의 대부분입니다. 그러니까 아직도 우리나라에 직접 이렇게 만드시는 분들이 많은가 봐요. 그거는 혹시 판매보다는 어떤 예술적으로 지금 진입해가지고 하시는 거 아닙니까? 그런 면도 없지 않았겠지만 저는 이제 처음 시작할 때 이제 장작가마로 시작했습니다. 예. 작업을 하다 보니까 이제 장작가마 특히 변화가 좀 심해요. 예. 심하니까 변화가 좀 적은 쪽보다는 그 변화가 많이 있는 게 좋아서 계속 장작가마를 시작했어요. 어쨌든 대량 생산이나 뭐 상업적으로 하시려면 너무 수익성이 박한 거 아닙니까, 이쪽이? 고생이 더 심할 것 같은데. 아무래도 이쪽 장작가마는 그 연료에 조달이나 만들고 그 기물을 쌓고 재고 또 불 때는 과정이 한번 시작하면은 최소한 15시간은 계속 돼야 되기 때문에 힘들긴 합니다만 그런 대로 또 멋이 있습니다. 그러니까 결국 열정이나 뭐 예술적 끼로 그걸 다 하시는 거지. 돈 생각하면 내 생각에는 안 될 것 같은 생각이 퍼뜩 들어서 제가 질문을 드린 겁니다. 아무래도 그런 면이 좀 있겠죠. 예. 주로 이렇게 만드시거나 이렇게 뭐 도예에 대해서 제가 이렇게 종류나 뭐 이런 걸 잘 모르는데 어떤 쪽으로 이렇게 심취를 하고 어떤 작품으로 이렇게 이름이 나 있는지 여쭤봐도 되는지 모르겠네요. 저는 옛날부터 전해오는 뭐 백자나 분청이나 청자나 이런 작품들도 그런 나름대로 몫이 있지만 저는 제 나름대로 색깔을 좀 갖고 싶어 갖고요. 처음에는 이제 서철이라고 일반 철하고 좀 다른 철이 있습니다. 그걸 도자기에 접목시켜서 특허를 받았고요. 근래에는 나수라고 제가 이름을 지었는데 만약 밤하늘에 아는 수처럼 그런 무늬가 나타나면 도자기를 지금 근래에 개발해서 시장에 내놓고 있습니다. 선생님이 그렇게 특별하게 개발하신 어떤 그 도자기에 저는 이제 그러니까 그 깊이까지는 모르니까 그러니까 그 분야에 남들이 안 한 색다른 어떤 기법이라든가 뭐 예술이라든가 작품이라든가 뭐 이런 분야를 개발하신 부분을 지금 말씀하시는 거잖아요. 예. 그런 독특한 작품을 개발하게 된 동기나 뭐 착상을 하시게 된 뭐 계기 같은 게 있습니까? 제 성격이 조금 별나서 그런가 평범한 좀 싫더라고요. 그래서 이제 다른 쪽으로 연구를 하다 보니까 뭐라 그래요? 하여튼 기존에서 보지 못하던 그 새로운 거를 조금 이제 개발하게 되었습니다. 그 작품들에 대해서 이런 관람객이나 혹은 이렇게 컬렉션 하시는 분들이나 이런 분들 반응은 어떠세요? 제가 그 문경 차서발 축제를 지금 10일에 참가하고 있습니다만 작년부터 새로운 그 제품을 내는 반응이 아주 폭발적이었습니다. 제가 조금 더 가장된 얘기가 아니고 그 주위의 작가분들도 인정하시는 거고 반응이 아주 좋습니다. 지금 우리가 선생님과 상당히 전통에 이렇게 기반을 두고 특히 장작가마의 전통대로 하시고 또 작품 형태도 저도 요즘은 이제 도자기 치도 좀 해봤는데 아주 색다른 희한한 도자기도 많이 만들어내시더라고요. 근데 여기 있는 거 선생님 작품은 상당히 전통에 이렇게 기반을 둔 것 같은 느낌이에요. 그리고 또 우리 정태화 선생님 소나무도 사실은 우리나라 고유의 어떤 정서가 묻어 있는데 두 분이 이렇게 함께 전시를 하니까 굉장히 색다르면서도 또 어떤 이렇게 고향 같은 아늑한 그런 분위기를 지금 느끼고 있거든요. 혹시 정태화 선생님하고 어떤 인연은 어떻게 되신 거예요? 몇 년 전에 문경의 다른 요장에서 선생님을 처음 만나뵙게 되었습니다. 작품 소나무 촬영하시다가 서로 아시게 됐나 보다. 그리고 나서 저희 집에 오셔갖고 제가 불 때는 장면을 촬영하시고 또 사진까지 또 파일까지 보내주시고 너무 많은 도움을 받았습니다. 결국은 예술들끼리 이렇게 접목을 한 거네요, 그와 같이. 좋은 전시였던 것 같고요. 정말 이렇게 뭐 사진 하나만 하는 것보다는 좀 색다르게 이렇게 하는 이런 시도 같은 게 돋보이는 그런 전시였던 것 같습니다.
두 분 말씀 정말 감사드립니다. 예, 감사합니다. 예.